రిషి ట్రాక్టర్స్ ప్రైవేట్ లిమిటెడ్, మార్కాపూర్, ప్రకాశం డిస్టిక్. మా దగ్గర రిషి ట్రాక్టర్స్ ప్రైవేట్ లిమిటెడ్లో యూరో 50 ట్రాక్టర్లు 21 మోడల్ దగ్గర నుంచి 16, 15 మోడల్ వరకు కావాల్సినన్ని ట్రాక్టర్స్ ఉన్నాయి. ఎవరైనా ట్రాక్టర్స్ కావాల్సిన వాళ్ళు సంప్రదించవచ్చు. దీనిలో ఇది వచ్చేసరికి యూరో 50 ట్రాక్టర్ అండి. ఇది 21 మోడలు, 4 టైర్లు ఉన్నాయి, 4 సీల్ టైర్లతో ఉంది. బండి చూసుకోవచ్చు, చాలా మంచి కండిషన్లో ఉంది బండి. ప్రైసెస్ వచ్చేసరికి రీజనబుల్ ప్రైస్ ఉన్నాయి. మీరు కావాలంటే ఇక్కడికి వచ్చిన తర్వాత నెగోషియేషన్ చేసుకోవచ్చు రేట్ల కోసం. చాలా మంచి కండిషన్లో ఉంది, లుక్ కూడా ఉంది. బండి చూడొచ్చు. ఇది వచ్చేసరికి 21 మోడలు యూరో 50 అండి. ఇది కూడా 21 మోడల్ అండి, యూరో 50 అండి. ఇది కూడా టైర్ల సీల్ టైర్లతో ఉందండి. చాలా మంచి కండిషన్లో ఉన్నాయి బండ్లు, ట్రాక్టర్స్ ఇవి చూడవచ్చు మీరు. కలర్ కానీ ఎక్కడ షేడ్ కాకుండా చాలా బాగున్నాయి యూరో 50 ట్రాక్టర్. ఇది కూడా 21 అండి మోడలు. చాలా మంచి కండిషన్లో ఉంది, మీకు రీజనబుల్ ప్రైస్లో వస్తుంది. ఎవరైనా సరే డైరెక్ట్గా వచ్చైనా చూసుకోవచ్చు, లేదంటే ఫోన్ కాంటాక్ట్ అయినా అయ్యి రేటు వివరాలన్నీ తెలుసుకోవచ్చు అండి. మీరు డైరెక్ట్ వచ్చి చూసుకోవాలంటే మార్కాపురంలో బోడపాడు జంక్షన్ దగ్గర దిగి హైవే మీద ఒక 100 మీటర్లు ముందుకు వస్తే రిషి ట్రాక్టర్స్ ప్రైవేట్ లిమిటెడ్ ఉంటుందండి. ఇది వచ్చేసరికి 21 అండి మోడలు. ఇప్పటివరకు చూసిన రెండు కూడా 21 మోడల్ అండి. 4 సీల్ టైర్లతో ఉన్నాయి, చూసుకోవచ్చు. బండి చాలా మంచి కండిషన్లో ఉందండి. రేటు కూడా చాలా రీజనబుల్ ప్రైస్లో వస్తుందండి మీకు. మీరు ఫోన్ ద్వారా కాంటాక్ట్ కావాలంటే 9000551402. ఎం ప్రభాకర్ రెడ్డి, మేనేజర్, రిషి ట్రాక్టర్స్ ప్రైవేట్ లిమిటెడ్. ఇది చూడండి, ఇది కూడా 21 అండి మోడల్, టాప్తో ఉంది. ఇది యూరో 50 అండి. ఇది చాలా మంచి కండిషన్ ఉంది. ఫ్రంట్ వచ్చేసరికి సీల్ టైర్లు అండి, ఇప్పుడే వేసిన టైర్లు ఇవి. టాప్ ఉంది దీనికి, టాప్తో పాటిస్తామండి బండి. ఇది కూడా 21 మోడల్. ఏదైనా చిన్న చిన్న రిపేర్లు ఉంటే చేసి పెట్టడం జరుగుతుందండి. చేసి పెట్టిన తర్వాతే అమ్మకానికి పెడతాం మేము. 21 అండి మోడల్. ఇది చాలా మంచి కండిషన్లో ఉంది, చూసుకోవచ్చు ట్రాక్టర్. ఇప్పటి వరకు చూసిన 3 కూడా యూరో 50 ట్రాక్టర్లు అండి. 3 21 అండి మోడల్. రిషి ట్రాక్టర్స్ ప్రైవేట్ లిమిటెడ్, మార్కాపూర్ అండి. ఇది చూడండి, 20 మోడల్ అండి. ఇది 20 మోడల్ అండి, 4 సీల్ టైర్లతో ఉంది. బటన్ టైర్ అయితే కాదు, 4 సీల్ టైర్లే. అన్నీ కూడా మంచి కండిషన్లో ఉన్న బండ్లండి. ఏదైనా మైనర్ రిపేర్లు ఏమైనా ఉంటే చేసి పెట్టిన తర్వాతనే అమ్మకానికి పెడతాం మేము. రెడీ టు సేల్ అండి. ఇవి యూరో 50 2020 మోడల్ అండి. రీజనబుల్ ప్రైస్లో దొరుకుతాయి. ఫోన్ ద్వారా కాంటాక్ట్ కావాలంటే 9000551402 అండి. ఎం మందా ప్రభాకర్ రెడ్డి, మేనేజర్, రిషి ట్రాక్టర్స్ ప్రైవేట్ లిమిటెడ్, మార్కాపూర్ అండి. బోడపాడు జంక్షన్ దగ్గర, మార్కాపూర్లో బోడపాడు జంక్షన్ దగ్గర దిగి స్టేషన్కి వెళ్ళే దారిలో ఒక 100 మీటర్లు రాగానే ఎడమవైపు పెద్ద షోరూమ్ ఉంటుందండి. ఒకటే షోరూమ్ ఉంటుంది, అక్కడ మీకు ఏమి కనపడవు, చాలా ఈజీగా కనిపెట్టవచ్చు. లేదంటే ఫోన్ చేయొచ్చు 9000551402. మీరు రేట్ ఏదైనా కనుక్కున్న తర్వాతనే కన్సల్ట్ కండి. ప్రైసెస్ కూడా రీజనబుల్గా ఉంటాయి. మీరు ఏదైనా బేరం చేయొచ్చు అండి. మేము చెప్పింది ఫిక్స్డ్ రేట్ అని అయితే కాదు. ఇది కూడా ఇది వచ్చేసరికి 20 మోడల్ అండి. మొదట చూసిన 3 కూడా 21 మోడల్. ఇది వచ్చేసరికి 20 మోడల్ అండి. పెయింట్ కూడా చూడండి, ఎక్కడా కూడా షేడ్ కాలేదు. ఇది ఇంకొక 20 అండి. ఇది ఇంకొక 20 అండి, యూరో 50 ట్రాక్టరు. ఇది చాలా మంచి కండిషన్లో ఉందండి. ఎటువంటి మైనర్ రిపేర్లు లేకుండా ఉంది. మీరు తీసుకుపోయి తోలుకోవచ్చు అండి ట్రాక్టర్. ఇక యూరో 50 2020 అండి ఇది మోడల్. చూడండి, చాలా మంచి కండిషన్లో మంచి లుక్తో ఉంది ట్రాక్టర్. 20 అండి మోడలు. ఇవి అన్నీ కూడా సీల్ టైర్లతోనే ఉన్నాయండి, బటన్ టైర్ అయితే కాదు. మీరు కావాలంటే బటన్ చేయించుకోవడానికి అనుకూలంగా ఉన్నాయి టైర్లు, చూసుకోండి. 20 అండి మోడల్. ఇది వచ్చేసరికి 20 మోడల్ అండి. చాలా మంచి కండిషన్లో ఉంది, ఎటువంటి మైనర్ రిపేర్ లేకుండా కండిషన్లో బండి ఉందండి.
మీరు కాంటాక్ట్ కావాలంటే 9005514002 అండి. మందా ప్రభాకర్ రెడ్డి, మేనేజర్, రిషి ట్రాక్టర్స్ ప్రైవేట్ లిమిటెడ్ అండి. ఇవన్నీ కూడా బేరం చేయొచ్చండి. మేము చెప్పేది ఫిక్స్డ్ రేట్ అని కాదు. మీకు నచ్చిన రేట్ అడగండి, రీజనబుల్ ప్రైస్లో అడగండి. ఇది ఇంకొక 20 మోడల్ అండి. ఇప్పుడు చూపించబోయే ట్రాక్టర్ ఇంకొక 20 మోడల్ అండి. ఇవేవి కూడా బటన్ టైర్లు కాదండి, అన్ని సీల్ టైర్లే. బటన్కి పనికి వస్తాయండి టైర్లు. చేయించుకోవాలంటే చేయించుకోవచ్చు. ఇది ఇంకొక 20 మోడల్ అండి. చాలా మంచి కండిషన్లో ఉన్నాయండి ట్రాక్టర్లు. ఇప్పుడు చూపించిన ప్రతి ట్రాక్టర్ కూడా చాలా మంచి కండిషన్లో ఉన్నాయి. రిపేర్లు ఏమైనా మైనర్ రిపేర్లు ఉంటే అన్నీ చేసి పెట్టిన తర్వాతనే సేల్కి పెడతామండి మేము. కాబట్టి మీరు తీసుకెళ్ళి రెడీ టు దున్నుకోవచ్చు అండి, మీకు ఏ ఇబ్బంది లేకుండా. మళ్ళీ మీరు రిపేర్ చేయించుకోవాల్సిన అవసరం లేదు. ఇది ఒక 20 మోడల్ అండి. ఇప్పటి వరకు చూసిన 6 ట్రాక్టర్లలో 3 వచ్చేసరికి మీకు 21 అండి. తర్వాత 3 కూడా 20 అండి ట్రాక్టర్లు. ముందు 3 21 అండి, తర్వాత 3 20 అండి. వీటికి సంబంధించి మీరు ఎవరినైనా కాంటాక్ట్ కావాలంటే మందా ప్రభాకర్ రెడ్డి 9005514002 అండి. మేనేజర్, మార్కాపూర్, రిషి ట్రాక్టర్స్ ప్రైవేట్ లిమిటెడ్ అండి. ఇది చూడండి ట్రాక్టర్, మీకు 20 మోడల్ అండి. ఇది కూడా చాలా లుక్ ఉంది. చూడండి ట్రాక్టరు. టైర్ ఉంది, సీల్ టైర్లు అండి. బటన్ అయితే కాదు, బటన్కి వస్తాయండి. ప్రస్తుతానికి వాడుకోవడానికి పనికి వస్తాయి టైర్లు. తర్వాత బటన్ చేయించుకోవడానికి బటన్కి వస్తాయండి. ఇప్పుడు చూసిన మొత్తం